허리케인 이달리아가 미국 플로리다주 걸프 해안을 강타했습니다. 저희가 준비한 리포트 보시면 시속 200km가 넘는 강풍이 얼마나 위협적인지 체감하실 수 있을 겁니다. 류지영 기자의 보도입니다. 도로를 달리던 자동차가 순식간에 날아가 버립니다. 대형 간판이 뒤로 넘어지고 나무도 속절없이 꺾여버립니다. 주유소 덮개가 날아갔고 주택 지붕은 벗겨졌습니다. 해안가 집들은 폭우로 불어난 물에 잠겼습니다. 미국 남동부를 집어삼킨 허리케인 이달리아. 플로리다 빅밴드 지역엔 125년 만에 가장 강력한 허리케인이 상륙한 겁니다. It was bad. It was heavy winds. Worst I've ever been in. 최대 시속 201km의 강풍을 동반한 폭우에 3명이 목숨을 잃었고 걸프만 인근 지역 수십만 가구의 전기 공급이 끊겼습니다. 기후변화로 주변 바닷물 수온이 30도를 웃돌면서 허리케인이 더 크고 강하게 세력을 키운 것으로 보입니다. I don't think anybody can deny the impact of the climate crisis anymore. 플로리다를 지나며 이제는 열대성 폭풍으로 약해졌지만 여전히 최대 시속 100km에 육박하는 강풍을 유지한 채 이동하고 있어 기상당국은 추가 피해가 우려된다고 경고했습니다. TV조선 류주현입니다.